ކީއްވެ ބާކީ؟ ފާރުގެ ހުކުމް އާލުބަލަ. އަދި ކީއްވެ ހަގީގަތަށް ނޭނގެ ހުންނާނެ. އޭގެ ހަގީގަތެއް ނޭނގޭނެ އެއްވެސް އިންސާނަކަށް. އަޅޭ، ލައިންގެ ފަހަތަށް ހަލާރޯ އެންމެ. އެ ބޯޓަކީ ވަރަށް ބޮޑު އެއްޗަކަށް ވާތީ ގާތްގަނޑަކަށް ތެޔޮ އަންނާނެ، ނަގަންވީނު. ތެޔޮ އަންނާނެ، ތެޔޮ އަންނާނެ. ތެޔޮ އަންނާނެ. މިހާރު އަނެކެއްޗެއް. ނުވަގަޑި 15 ކުރިން ގޮވުމެއް ގޮވާގެ ދޯ. އަޅުގަނޑުގެ ދަރިވާ ސްކޫލަށް ދާން އުޅެނިކޮށް އޭރު ނުވަގަޑި 10 ހިނގާފަ ނުކުތް ގަޑީގަ ގޮވުމެއް ގޮވީ. އާއްމުންގެ މަސްވެރިކަން ކުރާ ތިން ދޯންޏެއް ދެން ޕެޓްރޯލް ޑީސަލް އުފުލާ އުޅަނދު މި ދޯނި. މަސްވެރިކަން ކުރާ ދެ ދޯނި ދެން ޕްލަސް ފަރުމަސްވެރިކަން ކުރާ ކާލޭގެ. އިންފޯމް ކޮށްލާ ދޯ. އަދި އެއްވެސް ފަރާތަކުން ކަންފާން ނިމުމަކަށް. ޑީސަލް ފެޓުރު ނުފެތުރޭނެހޭ ސުވާލެއް. ކީކޭ؟ ކޫގޮސިއްޔާ. ކޯސްޓުގާޑު އިންފޯމް ކޮށްފައި ބަނދަރު ތެރޭ ހާދިސާ ހިނގާ އުޅޭ. އައިސްދާނަމަ. ވަގުތު އޮފާ މި ދޯނިތައް ނެރިލަން. އެކޮ ފަހުމީ، ފަހުމީ މި ސްޓާޓް ކުރެވޭނެ. ފަހުމީ. އަންނަ ނަގަން. ކުޑަ ކިހިނެއް ބަސް ވީ؟ އަޑު.